އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދު ޕްރޮގްރާމްގަ މިރޭ ތަފްސީލް މައުލޫމާތު ގެނެސްދިނުމަށް އަޅުގަނޑުމެން މި ހަމަޖެހިފަ އޮތީ އޮލިމްޕިއަންސްގެ އެނބުރި އައުން އަދި ހަމައެއާއެކު ފިލްމް ސެންސަރ ކުރުމަށް ގެންގުޅޭ މިންގަނޑުތައް. މީގެ ތެރެއިން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން އަލި އަޅުވާލާ މައުލޫމާތު ގެނެސްދިނުމަށް ހަމަޖެހިފަވަނީ އޮލިމްޕިއަންސްގެ އެނބުރި އައުމާ ގުޅޭގޮތުން. މިކަމާ ގުޅޭގޮތުން މައުލޫމާތު ދެއްވުމަށް އަޅުގަނޑުމެންނާއެކު ސްޓޫޑިއޯގަ ވަޑައިގެން މި ތިއްބެވީ މޯލްޑިވްސް އެންޓަޓައިންމަންޓް ކޮމްޕެނީގެ ޑިރެކްޓަރ އަދި މެނޭޖިން ޑިރެކްޓަރ ޢަބްދުﷲ ޝަފީޤް އަދި ޑިރެކްޓަރ ދޮން އަންނާރު މުޙައްމަދު ރަޝީދު. ދެބޭފުޅުން ވެސް މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން މައުލޫމާތު ދެއްވުމަށް ވަޑައިގެންނެވީތީ. މި 70ގެ އަހަރުތަކަށް ފެށިގެން މިއައި އޮލިމްޕިއަންސް އަނެއްކާ މި މަސް ތެރޭގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައްޔިތުންނަށް މި ފެނިގެންދަނީ މި ލަވަތައް ހުށަހަޅާދޭތަން. މި ކިހިނެއްތޯ، ކޮންކަހަލަ ބަދަލުތަކާ އެކީގަތޯ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނީ؟ އާދެ، މި 70ގެ އަހަރުތަކުގަ ފުދޭވަރަކަށް މަޝްހޫރުވެގެން އައި ބައެއް މި އޮލިމްޕިއަންސް. މި އޭރު ހަމަ ގަވާއިދުން މިއުޒިކް ކުޅެ، ޕަރފޯމް ކުރަމުން ދިޔަ ބައެއް. ދެން ވަރަށް ގިނަ ބައެއްގެ އެދުމުގެ މަތިން އަޅުމެން ރީލޯންޗިންއަކަށް އަނެއްކާ ދާން ބޭނުންވި. އެއީ ހަމަ މިހާރުގެ ސަރުކާރުން ވެސް މި ކުރީގެ މިއުޒިކް ދިރުވާ، އަދި ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާގެ ވެސް ވަރަށް ބޮޑަށް އެދިވަޑައިގަންނަވައިގެން މިކަން މި ކުރިޔަށް ގެންދަނީ. އެގޮތުން ދެން އަޅުގަނޑުމެން ވިސްނިއިރުގަ ރީލޯންޗެއް ކޮށްލަން ވެގެން މި ގަސްތު ކުރަނީ. އެ ރީލޯންޗިންގެ ފުރަތަމަ ޝޯއެއްގެ ގޮތަށް މި އަޅުގަނޑުމެން ބާއްވަނީ ޖުލައި 26އާ ގުޅުވާލައިގެން ޝޯއެއް، ދެ ދުވަހުގެ ޝޯއެއް. ދެން އެއީ އަދި މި ޝޯގެ ހަމައެކަނި ނިމުނީކީ ނޫން، ދެން ސިލްސިލާއެއް ފެއްޓުނީ ދެން އަނެއްހެން ދަންނަވާނަމަ. ދެން ޖުލައި 26ގަ މި ޝޯގެ ސިލްސިލާއަކުން ފެށިގެން ދާއިރު އަޅުގަނޑުމެންނަށް ކޮންކަހަލަ ބަދަލުތަކެއްތޯ ފެނިގެންދާނީ؟ އެއްވެސް އާ ލަވަކިޔުންތެރިންތަކެއް ފެނިގެންދާނެތޯ؟ މި ޝޯގަ އަޅުގަނޑުމެން އަނެއް ހިޔާލުކޮށްފަ މިހިރީ ކުރީގެ ހަމަ ލަވަކިޔަން އުޅުއްވި މި މަޝްހޫރު ބޭފުޅުން އޮލިމްޕިއަންސްގެ. އެއީ އޭގެ ތެރޭގަ ފެނިވަޑައިގަންނަވާނެ މަހްމޫދާ ޝަކީބް، ފާތިމަތު ރައޫފް، ގެމްބިޔާ، މި ބޭބޭފުޅުން. ދެން މީގެ އިތުރުން އެއްވެސް އާ މި ގެސްޓެއްގެ ގޮތުގަ އާ ބޭފުޅަކު އަނެއްހެން މި ޕަރފޯމެއް ނުކުރައްވާނެ. ހަމަ ކުރީގެ އެ ބޭންޑުގަ ތިއްބެވި 18 ވަރަކަށް، 12 ވަރަކަށް، 12، 13 ވަރަކަށް ބޭފުޅުން ހަމަ އެއްވެލައްވައިގެން ހަމަ އެ ބޭފުޅުންނަކީ މިހާރު ވެސް މިއުޒިކް ކުޅުއްވާ ޕްރެކްޓިސް ކުރައްވަމުން ގެންދަވަނީ. ދެން ހަމަ އޭރުގެ އެ މިއުޒިކު ހަމަ މިހާރުގެ ބޭފުޅުންނަށް ރީޗް ކޮށްދެވޭތޯ އަސްލު މި އުޅެނީ. ދެން އެހެންވީއިރު ފަހުން ކުރިއަށް އޮތް މުސްތަގްބަލްގަ އާ ތަރިންނަށް ވެސް އާ ލަވަކިޔުންތެރިންނަށް މި އޮލިމްޕިއަންސުން ފުރުސަތު ލިބިގެން ދާނެތޯ؟ އާދެ، އަޅުގަނޑު މި ބަލަނީ ދެން އަނެއް އެކަން ވެސް ތަރައްގީ ކުރަން. ދެން އެމީހުންނާ އަލަށް އަންނަ، މި އަލަށް ލަވަކިޔަން ނިކުމެވަޑައިގަންނަވާ ބޭފުޅުންނާ ވެސް ގުޅިގެން މި މިއުޒިކް ތަރައްގީ ކުރެވޭތޯ ދެން މި ބަލަނީ. އިރާދަކުރެއްވިއްޔާ ހަމަ ފެންނާނެ. ޖުލައި 26އާ ދިމާކޮށް އޮލިމްޕިއަންސް އަނެއްކާ ފެށިގެން މި ޝޯތައް ކުރިއަށް ގެންދާއިރު ފުރަތަމަ ކުރީގެ ލަވަތައް ދެއްތޯ މި ކުޅެމުން ދާނީ؟ ރަނގަޅު. ހަމަ ކުރީގެ އެބޭފުޅުން ކުޅުއްވަމުން އައި ލަވަތައް ހަމަ މި ފަހަރުވެސް ހަމަ. ކުރިން ވިދާޅުވެއްޖެ މި ކުރިއަށް އޮތް ތަނުގަ ވެސް ހަމަ ސިލްސިލާ ގޮތެއްގަ މި ޕްރޮގްރާމް، މި ސިލްސިލާކޮށް މި ޝޯތައް ކުރިއަށް ދާނެ ވާހަކަ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ކުރިން ހަމަ ކުޅުނު ގޮތަށްތޯއޭ ލަވަތައް ކުޅޭނީ، ނޫނީ މި ޒަމާނާ އެއްގޮތަށް މޮޑެލް އާ ބަދަލުތަކަކާ އެކީގަތޯ މި ލަވަތައް ފެނިގެން ދާނީ؟ ހަމަ ކުރީގަ ހަމަ ކުޅުން ގޮތަށް. ދެން މިހެން ދެންނެވިޔަސް ކުރީގަ ބޭނުންކުރި އިކުއިޕްމަންޓްސް އެއް ނޫން ބޭނުންކުރާނީކީ. ދެން ހަމަ މިހާރުގެ އިކުއިޕްމަންޓްސް އެކަމަށް އެމީހުން ކުޅޭނީ ހަމަ ލައިވްކޮށް ކުޅެފަ، އަނެއް މި ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން މި ޝޯ ޚާއްޞަކޮށްލަން ނޫނީ ތަފާތުކޮށްލަން ވެގެން އިންނާނެ އެބޭފުޅުން ކިޔުއްވާ ހަތަރު ލަވަޔަކަށް މި ޑްރާމަޓައިޒް ކޮށްފަ، މި ޑާންސެއް ތައްޔާރުކޮށްފަ. މި ޑާންސްގަ ތިބޭނީކީ އޭރުގެ މީހުންނެއް ނޫން. މިހާރުގެ ޑާންސް ކުރުމަށް މަޝްހޫރު ދެން ބޭފުޅުންކޮޅެއް ތައްޔާރު ކުރައްވާ އަނެއްހެން ޑާންސްތަކެއް އެއީ. ދެން މި ޑާންސް ކޮރިއޮގްރާފް ކޮށްދެއްވާނީ އަނެއް މުންކޮ. ހުރިހާ ބޭފުޅުން ވެސް އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ. އެހެންވީމަ ތަފާތު ޕަރފޯމަންސަކަށް ވާނެ ކަމަށް އަޅުގަނޑު މި ބަލަނީ. އާދެ، މުހައްމަދު ރަޝީދު ވިދާޅުވެދެއްވަފާނެތޯ އޮލިމްޕިއަންސް އުވި ދިޔުމަށްފަހު ޑީއައިބީގެ ނަމުގަ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ މި ބޭންޑުގަ މި ހަރަކާތްތެރިވާ ތަރިން ފެނިގެން ދިޔަ. އަނެއްކާ ޑީއައިބީ އުވިގެން ގޮސް އަނެއްކާ އެހެން ނަމެއްގަ ވެސް ފެނިގެން ދިޔަ. ކޮބާތޯ އަޅުގަނޑުމެންނަށް ދެން ފެނިގެން ދާނެ ތަފާތުތަކަކީ؟ މިފަހަރު ހަމަ މި ފެންނަނީ ހަމަ އޮލިމްޕިއަންސްގެ ނަމުގަ އެމީހުން، ޔައުނީ މި ބޭންޑު އެންމެ ބޮޑު މަޝްހޫރުކަމެއް ހޯދާފަ އޮތްކަމަށް މި ފާހަގަވެފަ ވަނީ. އެހެންވީމަ އެ ނަމުގަ ދެން އަނެއްކާ އޮލިމްޕަހުގަޔާ، އޮލިމްޕަހުގަ ޕަރފޯމް ކުރުމާ، އޮލިމްޕަހުގަ މި އޮލިމްޕިއަންސްގެ ނަމުގަ ކުޅުމާ އެއްކޮށް. ދެން އަނެއްކާ އަޅުގަނޑުމެން މިހާރު މި ބާއްވަނީ އޮލިމްޕަހުގަ. އެހެންވީމަ އޮލިމްޕިއަންސްގެ ނަން މި ބޭނުން ކުރަނީ އަޅުގަނޑުމެން. ގިނަ ދުވަސްތަކެއް ވަންދެން އަޑު ނީވި މިއޮތީ އޮލިމްޕިއަންސް މި ނަން ވެސް އަދި މި ބޭބޭފުޅުންގެ ލަވަތައް ވެސް އެހާ ބޮޑަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ އަޑު އިވިގެނެއް ނުދޭ. ކިހިނެއްތޯ ލަފާކުރައްވަނީ، ކީއްވެގެން ކަމަށްތޯ ގަބޫލުފުޅު ކުރައްވަނީ އަޑު އަޅުގަނޑުމެންނަށް މިހާތަނަށް ނީވި މިހާ ގިނަ ދުވަސްތަކެއް ވެގެން މިދިޔައީ؟ އޭގެ ދެން އަނެއް މެނޭޖްމަންޓުގެ ސަބަބުތަކެއް ދެން އޭގެ ތެރެއަކަށް އަޅުގަނޑުމެން ކޮންމެހެން އެހާ ބޮޑަށް އަލިއަޅުވާކަށް ބޭނުމެއް ނެތް. މިހާރު މިއޮތީ ދެން މުޅިން އާ ރާއްޖެއެއް އަލުން އާ ފެށުމަކުން ފެށެނީ މި އިރާދަކުރެއްވިއްޔާ. އޮލިމްޕިއަންސް އަލުން ވުޖޫދަށް ގެނައުމަށް މިހާރު ގިނަގުނަ މަސައްކަތްތަކެއް ކުރަމުން އެބަ ގެންދަވާކަން ފާހަގަކުރެވޭ. މިހާރު އެންމެ ފަހުގެ ތައްޔާރީތަކަކީ ކޮބައިތޯ؟ ތައްޔާރީތަކަކީ ހަމަ މި ހުރިހާ ޕްރެކްޓިސްވެސް ހަމަ ކުރަމުން އެ ގެންދަނީ. ދެން ހަމަ ފާހަގަކުރެވޭ އަލުން އޮލިމްޕިއަންސްގެ ނަމުގަ ބޭންޑު ކުރިއަށް ދާއިރު މި ބޭންޑުގަ ކުރީގެ މަޝްހޫރު ހުރިހާ ތަރިންގެ ލަވަތައް ވެސް އިވިގެން ދާނެ ކަމަށް ވިދާޅުވެއްޖެ. މިހާރު އެއްވެސް ވަރަކަށް އެބަ ޕްރެކްޓިސް ކުރައްވަންތޯ މި ފަހުގެ ލަވަކިޔުންތެރިންތަކާ އެކުގަ ކުރިއަށް އޮތް ތަނުގަ މި ޝޯ ކުރިއަށް ގެންދިއުމަށް ސިލްސިލާކޮށް ކުރިއަށް ގެންދަވާއިރު ކުރިން ވިދާޅުވެއްޖެ އާ ތަރިންނަށް ފުރުސަތު ދެއްވާނެ ކަމަށް ވެސް. އެހެނެއް އަދި ޕްރެކްޓިސްއެއް ނުކުރަން. އެހެން މިހާރު މި ކުރަނީ ހަމައެކަނި މި ޝޯއަށް. އެ މި ޝޯއަކީ މި ކަމްބެކް ޝޯއެއްވީމަ މީތި ވަރަށް ބޮޑަށް މީހުންގެ އެކްސްޕެކްޓޭޝަން ވެސް މި ހުންނާނެ ގޮތްގޮތް ތަފާތު ގޮތްގޮތަކަށް. އެހެންވީމަ މި ޝޯ ކާމިޔާބު ކުރެވޭތޯ މި ވަގުތަށް މި ވިސްނަނީ. އެހެން ޝޯއަކަށް މި ވަގުތަކަށް މި ޕްރެކްޓިސް ކުރާކަށް ކޮންސެންޓްރޭޓް ނުކުރަން.